สวัสดีครับพี่น้อง มื้อนี้วันที่ 7 กันยาเนาะครับ 2565 เนาะพี่น้อง พามาเลาะป่าครับพี่น้อง มาพ้อดงเห็ดมันปูครับพี่น้อง สิปาดไปหมกกินเนาะพี่น้อง บายเบิ่งพี่น้อง เหลืองอร่ามทั้งแผ่นดินนะครับ พี่น้อง สิปาดเอามาทุกดอกได้บ่พี่น้อง หลังหุยเลย จังได๋สิมาเกิดหลายปานนี้ครับ ก็ได้หมกครับ หมกใบตองกิน เลือกเอาดอกสีมันงามๆ เนาะพี่น้อง ดอกมันใหญ่หน่อยครับ หมู่นี่มันงามแข็งแกแดเลย ถ่ายพ่อให้พี่น้องได้เบิ่งเนาะพี่น้อง มันหลายอีหลีเด้ หลายแฮง แต่ว่ามันอยู่ในป่าลึกครับ มันบ่ได้ป่าติดถนน ได้ยินเสียงรถก็จริงครับ แต่ว่ามันอยู่ปลายเขาพี่ครับ งามเด้อพี่น้อง เก็บใส่ถุงยางครับ เมือฮอดบ้านก็ได้ล้างเลย คันแม่นบ้านเฮา มันคือผู้เฒ่าคือนั่งเก็บมันมื้อนะพี่น้อง ทางนี้มันบ่กินกันครับ เพิ่นบ่นิยมกินกัน ผมว่าเพิ่นกินตั้งแต่เห็ดปวกทางเพิ่น กินเห็ดปวก เห็ดไข่ เห็ดไข่ก็คือเห็ดละโงกเหลืองอะพี่น้อง มันกินอยู่ส่ำนั้น กับเห็ดกอไผ่ นั่งเลย บักหลายอยู่เนี่ย มาเก็บซอยนะ มาเก็บช่วยหน่อย อยู่นี่มันดอกไง เอาไปหมกกิน นี่พี่น้อง ผมเก็บคราวเดียวกับเห็ดมันปู เอาส่ำนี้พอครับ เอาไปหมกเนาะพี่น้อง เหลืองเออเลย